హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మన ఛానల్. ఈరోజు 2 తెలుగు రాష్ట్రాల లేటెస్ట్ వెదర్ అప్డేట్ వచ్చేసింది. ఇక ఆ వివరాలేంటో చూద్దాం. బంగాళాఖాతంలో ఏర్పడ్డ అల్పపీడనం తుఫానుగా మారింది. సముద్రం అల్లకల్లోలంగా ఉంది. కెరటాలు 5 మీటర్ల ఎత్తుకు ఎగిసి పడుతున్నాయి. దీని ప్రభావం ఉత్తరాంధ్రపై పడింది. ఇక ఇది ఉత్తరాంధ్ర వైపు పయనిస్తుంది. దీంతో ఉత్తరాంధ్ర జిల్లాల్లో భారీ వర్షాలు పడనున్నాయి. బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం తుఫానుగా మారింది. నేడు నుంచి ఉత్తరాంధ్రలో భారీ నుంచి అతి భారీ వర్షాలు కురవనుండటంతో లోతట్టు ప్రాంతాల ప్రజల్ని సురక్షిత ప్రాంతాలకు అధికారులు తరలిస్తున్నారు. తీరం వెంబడి గంటకి 100 కిలోమీటర్ల వేగంతో గాలులు వీస్తున్నాయని అధికారులు ప్రతిక్షణం అప్రమత్తంగా ఉండాలని ప్రజలకు ఆదేశాలు జారీ చేశారు. ఇక బంగాళాఖాతంలో ఏర్పడ్డ తుఫాను ప్రభావం తెలంగాణపై పడనుంది. ఈరోజు రేపు అక్కడక్కడ భారీ నుంచి అతి భారీ వర్షాలు పడే అవకాశం ఉన్నట్లు వాతావరణ శాఖ అధికారులు తెలిపారు. శ్రీకాకుళం, విజయనగరం, విశాఖపట్నం జిల్లాల్లోని ప్రజలు అప్రమత్తంగా ఉండాలని అధికారులు హెచ్చరికలు జారీ చేశారు. ఈ తుఫాను ప్రభావం వల్ల సముద్రం పరిస్థితి మారిపోతుంది అని అన్నారు. గాలులు గంటకి 70 నుండి 80 కిలోమీటర్ల వేగంతో వీస్తాయని, మరికొన్ని చోట్ల 80 నుండి 90 కిలోమీటర్ల వేగంతో వీచే అవకాశం ఉందని అధికారులు అంచనా వేస్తున్నారు. దక్షిణ కోస్తాలో దీని ప్రభావంతో చిరుజల్లులు కురిసే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు తెలిపారు. రాయలసీమలో కూడా ఉరుములతో కూడిన జల్లులు కురుస్తాయని వెల్లడించారు. సో దిస్ ఈజ్ టుడేస్ వెదర్ ఫోర్కాస్ట్. ఇలాంటి లైవ్ వెదర్ ఫోర్కాస్ట్ అప్డేట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ని ఆల్ మీద ట్యాప్ చేయండి.